어떻게 먹어야 돼? 너무 이게 날씨가 예측이 안 돼가지고 완전 오! 거의 핑크핑크해요. 보장할 수 있는 게 맞아요. 그런 거 봐요. 과장님 카드다. 들어가. 근데 월요일에 조금 해피한 소식이 나요. 좀 맛있게 생긴 했다. 너희 특별히 소스 건더기가 주겠네. 잘라. 그때 모자까지 먹었구나.
여름은 역시 아이스크림. 아, 유통기한 지났네. 네. 왼손잡이 아니었어요? 구입되기 때문에 구입되기. 아 맞구나. 다시 나이프로 왼손을.